ఉదయం మొదలైన ఖాళీ జేబులు, సాయంత్రం చేరే అలసటలు, జీవితం నిత్యం ఓ యుద్ధమే, ఓటమి పడే ప్రతి అడుగులో బాధను ముంచే ఆశీసా వైపు రోజు తిప్పే నా దారి, నవ్వులు బయట నరకం లోపల నేనే నన్ను కోల్పోయాను సారీ. తలుపు దగ్గర నిశ్శబ్దంగా నిలిచే ఆమె చూపులు, కన్నీళ్లను చీరమడతల్లో దాచే ఆమె గుండెలు. చిన్న బ్యాగులు, పుస్తక బరువు, చేతులు పట్టుకున్న పిల్లలు, అమ్మా నాన్న వస్తాడా, ప్రతి రాత్రి అడిగే ప్రశ్నలు కళ్ళవి కోరసు. మర్చిపోవాలని తాగాను బాధను, కానీ మర్చిపోయాను నా ఇంటిని. నాన్న అని పిలిచే ఆ గొంతుల్లో కరిగిపోయింది నా హృదయాన్ని. మాటలేని ప్రార్థనలతో ఆమె నన్నే ఎదురు చూసింది, తలుపు ముందు ఆగిన ప్రేమను నేను దూరం చేసుకుంటూ వచ్చాను. వర్షం కురిసిన రాత్రిలో అడుగులు తడబండ వేళ, చీకట్లో కనిపించిన రెండు కళ్ళలో భయమే నా శిక్షలా. తడిచిన పుస్తకాలు, వణికే చేతులు, నాన్నను చూసి పరుగెత్తిన క్షణం, అక్కడే కూలిపోయింది నా అహంకారం. మొదలైంది నా మార్పు ప్రయాణం. మచ్చిని హృదయాన్ని చీల్చే భాగం, అద్దంలో చూసిన ముఖం నాకు పరిచయం కాదు, వారి భవిష్యత్తు నా తప్పుల్లో. నలిగిపోతుందన్న భయం వచ్చింది. సీసాను నేలపై తనేసి కాళ్ళ పల్లి కూలి ఎచ్చాను. ఇక మద్యం కాదు నా జీవితం, మీ నాన్నగా మళ్ళీ పుట్టాను. చివరి పల్లవి ఆశతో ఆ రోజు వదిలాను మద్యం, పట్టుకున్నాను నా కుటుంబాన్ని. చిన్న ఇంట్లో పెద్ద ఆనందం, మళ్ళీ పుట్టింది ప్రతి ఉదయం. పిల్లల నవ్వుల్లో నా స్వర్గం, ఆమె కళ్ళలో నా శాంతి. మధ్య తరగతి కలల మధ్య సంతోషంగా సాగింది మా జీవితం. ముగింపు వీరత్వం ఉంటా యుద్ధం కాదు, తప్పును వదిలే ధైర్యం. కుటుంబం కోసం మారిన వాడే నిజమైన హీరో, నిజమైన భర్త.